Seed and good soil, 좋은 땅에 떨어진 씨앗, 이란 의미는 다음과 같습니다. Hear the word of God, 주님 말씀을 잘 듣고, Hold on to it, 그 말씀을 붙잡는 것입니다. Hold on tightly, 꽉 붙잡는 것입니다. No matter what, 어떤 상황에서든, 그리고 persist, 인내하며 끝까지 노력하는 것입니다. Until they bear fruit, 열매를 맺을 때까지. 열매 맺는 여러분 되시길 기도합니다. 아멘